খাইলে খাউক, না খাইলে নাই। ও ছায়াত থাকলে অইবো। অনো থাকিস। দেখিস, খালি দৌড় দিবে না নি? তোর লগে আমি পারতাম না। আল্লাহ, ঠান্ডা বান্দা সব। বইয়া খালি খেটার খেটার করে। ওগো মাইজি। নাই ভাই। মাইজি গো, তুমারে কইরাম কই, খালি খেটার খেটার করতা কিতা ইনো বইয়া? খেটার খেটার কিতা সাদে করি নি চাচা? আমার অইছে গিয়া দুনিয়ার যত জ্বালা। দুনিয়ার যত জ্বালা, বুঝলাম না ঘটনাটা কিতা। জ্বালা না নি চাচা, কউক্কা চাই। আমার জামাইরে কত করি আমি বুঝাইয়া কইলাম, এরে হুনো, একটা কামলা মানুষ রাখতা। তাইন ওটা অইছে কামলা মানুষ, তাইন জোয়ান দেখিয়া এগু ফুয়া, তরতাজা একটা ফুয়া রাখবার লাগি, তাইন রাখছইন কিতা জানইন নি? আমার নানার বয়সী বেটা, ই বেটা জমিদারর লাখান ঘুম থাকি উঠে বেইল 12টার সময়। এখন হে যে বেইল 12টার সময় ঘুম থাকি উঠে, তে ইতা গরুর ইনে বন্ধ কে দিত, হ্যাঁ? ইখান তো আমার জামাইরে আমি বুঝাইতাম পারি না। ওই গো মাই, গরু এগু দেখতেও তো দেখা যার যে উসন্ত, এগুরে তুমি কিলা কিতা করবায়? আর কইরা নি চাচা, একবারে ঠিক কথা কইছইন। অউ গরু গিয়া আমারে যে নাচানি নাচায়, আচ্ছা, আপনে কউক্কা চাই, অউ গরুর লগে আমি পারমু নি? আমি পারমু নি অউ গরুর লগে? আমি পারি না চাচা, আমারে এমন দৌড়ানি দৌড়ায়। অউ বেটাগু, বেটাগু কুনু কামরও নায়। ওই, ইখান হাছা কথা কইছো গো মাই, কিন্তু গরু এগু জাত কিতা? জাত অইলো গিয়া, কইলো তো অস্ট্রেলিয়ান, কিন্তু আমার কাছে লাগের না গো অস্ট্রেলিয়ান, এগু লাগে উগান্ডা থাকি আইছে, বুঝছো নি? এমন নাচানি নাচায় আমারে, আমার নাকত দড়ি দি আমারে ঘুরায়। ও, ও বুঝি গো মাই, তুই একলা একলা ফেনার ফেনার কর দে আর খটর খটর কর দে। আচ্ছা গো মাই, এক কাম কর, গরু এগু বেচিলা আমার গেছে। সাদে কি আর একলা চিল্লাই নি চাচা? আসলে আমার কপালটাই খারাপ। লাস্ট মুহূর্তে বুঝি অউ গরু রাখাল অইতাম আছলাম আমি, হ্যাঁ? বন্দে বন্দে আউরে আউরে গরু লিয়া ঘুরতাম। আর অউ বুড়া বেটাগু এমন নাচানি নাচার, তার জমিদারি খানি, তার জমিদারি অকলতা। ও চাচা, হেরে দি আপনে কিতা জানি কইলা, গরু বেচিলিতাম। না, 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 চাচা, গরু সম্ভব না, সম্ভব না, আমি বেচতে পারতাম না। অত কষ্ট করি করি পাইল্লা বড় করছি, কিতা বেচার লাগি নি? অউ কথাখান আপনে কিলাখান কইলা, চাচা? আসলে গো মাইজি, বেচার কথা এমনে কইছইন না চাচায়, কারণ এক গরুয়ে যেলাখান তুমারে নাচার, আর আমার গেছে লাগার কামলা ওগে মনে বাটি বাটা খাওয়াই দিছে। চাচা, আপনার অমায়িক ব্যবহার আমি খুব খারাপ পাইলাম। আপনে কিতা আমার লগে খিজালতি কররা নি? দোয়াই আল্লাহ, অউ কিতা কইলায় গো মাইজি? চাচায় তুমার লগে খিজালতি করতা কেনে? তুমি যে কষ্ট করতায় নানি, অউ কইরাম চাচার গেছে ওগু বেচিলাও। চাচা, অবশ্য কথাটা আপনে কুনু বাদ কথা কইছইন না, বালা কথা কইছইন। অউ গরুগু লইয়া আমি যে একটা পেরেশানির মাঝে পড়ছি, অউ আউরত থাকি হউ আউরো, হউ আউরত থাকি হউ আউরো, আর বেটাইগু, বেটাইগু তো থাকা থাকি না থাকাও বালা, এ তো কলা গাছ, এ কলা গাছর লাখান দেবদাস অইয়া থাকে। তার বেটারে যদি কয়, "বায় যাও", তে কইবো, "হ্যাঁ, আমি ইগু বায় যাইতাম নি, না, তে অনো থাকি যাই।" এর মানে তার মতো মতো চলে। আমার মতলবটা খুবই খারাপ, বালা একটা আইডিয়া দিছইন, গরু কিবা বেচিলাই। ওগো, তুমারে হাছা এখান কথা কই, তুমি অইলায় লন্ডনির বউ, তুমি যদি ওটা গরু লইয়া টানা চেষ্টা করো নানি, কিলা লাগে নানি কও চাইন? এর লাগি তো কইরাম, চাচার গেছে ওগু বেচিলাও, বালা দাম দিমু নে চাচায়। চাচা, আপনে তো কইছইন ঠিক আছে, বালা দাম দিবা, তবে গরুটা আমি খুব কষ্ট করি পালছি, বুঝছইন নি? গরুটা অইলো গিয়া আমার জামাইর খুব শখর গরু, আমারও খুব শখর গরু। এখন বেচতাম নি না বেচতাম না, অউ চিন্তা কররাম। ও চাচা, যদি বেচি আর কি, তে আপনারে জানাইমু নে আমি, বুঝছইন নি? আপনে এখন যাউক্কা গি, কই যাইতা? যাইমুগি, আসলে আইছি না তো ইনো চাচার টাকার লাগি। কই গরুটা বাক্কা বালা লাগছে, আর আসলে খুব যন্ত্রণা দিলার আর, অউ কইরাম বেচিলিও চাচার গেছে, আর বেচলেও চাচারে জানাইও। জি, আচ্ছা, চাচা। অন্যখান থাকি দরকারে 1500 বলন দিবা নে চাচা, কম দিতা না। জি, ইখান তো বুঝরাম, কম কেনে দিতা আপনে, আপনে তো বাড়াইয়াও দিবা, ভাতিজি সম্পর্কে নানি আপনার। ওই ও। কইমু নে চাচা, কইমু নে। আচ্ছা, আচ্ছা, যাইগি না দিতা? জি, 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 যাউক্কা। হ্যাঁ, থু, থু, থু। আমার গরুর বাদে নেই, লাস্ট মুহূর্তে গেল গি বেটার নজর, হ্যাঁ? বেটার মতলব খারাপ। অতার লাগি বেটা আমার বাড়ির উপরে দিয়া আইছে। আমার গরু গুনো লাগে, হ্যাঁ? ও আব্বা, বাজারো যাইরায় নি, তে একটু সকাল আইও। ওই বেটি, বাজারো যাইরাম। আর হুনো, তুমারে যেলা ঘরো থইয়া যাইরাম, আইয়া যেন ঘরো পাই। ও আব্বা, ই কিতা কও তুমি? আমি কিতা গাঁওয়ে গাঁওয়ে চক্কর দেওয়াত থাকি না? হুনো, তর্ক করিও না, যেখান কইছি ওখান করিও। আব্বা, তুমি কিতা কইলায়? তুমি তো যেলা আমারে ঘরো থইয়া যাও, অলা আইয়া পাও। ও বেটি, অউ যে যেলা মাতরায়, ইটাও একটা তর্ক। হুনো, তুমারে যেলা কইছি ঘরো থাকতায়, ওলা ঘরো থাকিও। আব্বা, অউ যে তুমি মাতিরায়, মানষে হুনলে নু কইবো তুমার ফুরি সারাদিন গাঁওয়ে গাঁওয়ে মনে অয় চক্কর দেওয়াত থাকে। তোর লগে তর্ক করিয়া আমার বাপেও পারতো নায়। আইচ্ছা গো মাই, এখান কথা হুন, তোর লগে মুজাহিদর কিতা চলের? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আব্বা, তাইন আমার বড় ভাইর মতন, তানর লগে আবার আমার কিতা চলতো? গাঁওর মানষে যে কানাকানি করে, ইখান কিতা মিছা নি? যেখান ঘটে, ওখানউ তো রটে। আব্বা, গাঁওর মানষর খাইয়া দাইয়া কুনু কাম নাই, এর লাগি খালি থাকে তুমার পিছে লাগানি। তুমি কেনে যাইতায়, যাওগি। অয়, গাঁওর মানষে যদি হুনতো না, তাইলে আন্দু তো গাঁওর মানষে কথা লইয়া খালি ঘুরবো। আব্বা, তুমি যেবেলা নিজর চউখে দেখবায়, এবেলা আমারে জিকাইও, মানষর কথায় হুদার খান ফাল দিও না। তুমার কথা খান তার জন্য ঠিক অয়, হুনো, যদি কথা যদি বেঠিক অয়, তাইলে কিন্তু কাটিয়া গাঙ্গো ভাসাই দিমু। তুমি কিন্তু চিনো বাবারে বালা করি, খালি একমাত্র খালি কই না তুমার। মা দুনিয়াত বাঁচিয়া নাই। অউ কারণে তুমারে সব সময় আমি আদর করি, মায়া করি। এখনো কইয়া যাইরাম, ঘর দুয়ার দেখিয়া রাখিও, আর বাড়িত যেন আইয়া পাই। যাইরাম গি বাবা? আচ্ছা, কাটবায় নে, এখন যাও। দেখলে নি রে বা, বুঝছো নি, আত থাকি আমার জান গুটা গেল রে। বুঝছো নি, যদি কাম লইতাম পারতাম, বউত ফায়দা অইলো। তুমি রে বাবা, 5 টেকা মাল কেমনে চাও, 2 টেকা খাইলিতায়। গুলাম বাইচ্চার মাত হুনো নি বে, 2 টেকা কছ আর 4 টেকা কছ আর 5 টেকা কছ। রুজি করিয়া যেগুন ধান মারি তোরে দেই না নি চাচা, 2-4 টেকা। দেও রে বাবা আমারে, চিমাই চিমাইয়া। গুলাম বাইচ্চা, আসলে তোরে লইয়া কুনু কাম কাজ অইতো না, বুঝছো? যিবায় যাই অবায় খালি বামা তারাস, খালি বামা তারাস। ও হুনো, আমি কুন সময় বামা তারাইলাম? আমি তো তুমার ভালার লাগি কইরাম, এরলাগি তুমি আরেকজনরে মারিয়া অতা করতায় নি। গুলাম বাইচ্চা, আয়, ওকে ফাটা একটা ব্যস্ত ইন্দোরে না কিতা, ওখানটা দেখি তো আগে, আয়। গুলাম বাইচ্চা, তোরে লইয়া কুনু কাম অইতো না। গুলামর ফুয়া, 3 দিন ধরি যাত্রী ঠিক করার দিছি, এখনো ঠিক করার নাম নাই। ইটা রে, ও সর্বদালি, নিশানা আগু কেমনে দি ফালাইছস? নিশানা কেমনে দি ফালাইতাম আবার? তুমারে নিশানা ফালাইছি না। ছাত্তি ঠিক করার দিছি 3 দিন ধরি ওয়ার্কশপো, এখনো ঠিক করার নাম নাই। হুনলে নি রে তরমুজ আলী, তার মাত, মানুষ কয় যে দিন দিন গিয়া পৌঁছায়, বুঝছস নি? ছাত্তি বুলে ওয়ার্কশপো ফাটাইছে। কিতা রে টেনাই, তুই ইলাখান মাতস কেনে? তোরে কিতা কেউ চালান টালান করলো না কিতা? চালান নায় বা চাচা, তাইন বাঁশ খাইছইন। ও গুলাম বাইচ্চা, আমি বাঁশ খাইছি নি? তোরে কিতার লাগি রাখি বে? তুই আমার হকল কথা মানষর গেছে প্রকাশ করস। যেখান কইছি ওখানো তো হাছা, কুনবায় বাঁশ খাইছো? ওই ও, আমি বাঁশ খাইছি, তুমারে কইতাম আর তুমি দেশে দেশে গাইয়া গাইয়া ঘুরাইতা, টেনাই মিয়া নু অত ঢিলা মাল। টেনাই, টেনাই রে তুই যাগি, এমনেও আমার মাথাটা নষ্ট করিলিছে অউ ওয়ার্কশপর ফুয়ায়, আমার ছাত্তি খান্তা ঠিক করি এখনো দিছে না, আর তুই আরো ইয়া মাথা নষ্ট কররে, যাগি যাগি কইয়া দিলাম। ও বেয়ামন, আবার অউ ছাত্তির কথা কইরে নি। আচ্ছা, এখান কথা কছাইন আমারে। মানষে সারা জীবন দেখছি বুঝছো নি, পাওয়ার টিলার, অটা হটা মানষে নিয়া ওয়ার্কশপো কাম করে। তুই কেনে এত বেয়ামল অইছস, তোর ছাত্তিও গুটিছস নিয়া তুই ওয়ার্কশপো কাম করার লাগি। আল্লায় বাঁচাইছে রে বা, আমি মনে মনে কইছলাম তোর লগে বিয়াই আলা করতাম। অয় রে বা, আগর মায় মুরব্বিয়ে কইছলা, হুনছিলাম আমরা। চুরে চুরে আলি, আর এক চুরে বিয়া করে আরক চুরর হালি, তুমরা দুনোজনর অলাখান। এই খরাফর ঘরর খরাফ, হে? এই, তুই কিলা বুঝলে ই গরু পাইকারর কাছে আমার ফুড়ি বিয়া দিলাইমু, তুই কারে কইছস? আরে গুলাম বাইচ্চা, তোরে কিতা কইতাম বুঝছো? তুই আমার খাইয়া বুঝছস নি, তুই আমারে কইছস। আচ্ছা, তোরে পরে দেখমু আমি, বুঝছস নি? তোর আতো গুলাম, আর ঠান্ডার মাঝে বুঝছস নি, সুজা করি রাখছস, কুন সময় আর ডাউন করতে পারছস না। কিতা কর? আয়, গুলাম বাইচ্চা, যা, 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 দেখছি ইতা মুখ, দেখছি, 1 টেকার মাল 5 টেকায় বেচত, হে? কত বড়, তার মতো হসার টাইম আমার ফুড়ি বিয়া দিতাম, কুনু সময় নায়, কুনু সময় নায়, সম্ভব নায়, ইম্পসিবল। মিজাজটা খারাপ অয় না নি সময়? যত সময় ধরি আমি ইনো বইছি না নি, প্রায় 40 মিনিট। 40 মিনিট আমি ফুকরির মার শপিং করিলাম। তান আওয়ার নিও কুনু খবর আছে নি? হ্যাঁ? অউ নি দেখি, আও, আও, সোনার চান, আজকে তুমারে পাইছি, আও, আও। ওই যে আমার তাম নাই আজকে, দেখি তাই আমার মাথা। 40 মিনিট বাদে। ইয়াল্লা, তুমিও না ইয়া বইতাছো নি? আল্লায় জানে কেউ দেখছে নি, এমনে আব্বায় যে মাত মাতিরা তুমারে নি। এরে মাতো না কেনে, তুমারে মাতাই। কিতা মাততাম তে তুমার লগে? কিতা মাততাম? 40-42 মিনিট বাদে তুমি অখন আইছো, আমার অপেক্ষা। ইটা কেউ দেখলে বদনাম অইবো আমার, খালি তুমার একলা বদনাম অইবো। অত লেট করলা কেনে, কও চাই? লেট করতাম না তে কিতা অইছে? আব্বা যাইরা বাজারো কততা মাতিছো, বেটা এমনে ঘন্টা ঘন্টা মরে চেক দিরা। হ্যাঁ? অউ কিতা কইলা? হায় রে হায়, ই তো দেখি তুমার বাপ আরো ডাল। কুনতা মাতলেউ লাগি যায় জাল। এরে হুনো, মুখ সামলাইয়া মাতো। তাইন যেছাতা করউক্কা, হকলতার পরেও তাইন আমার বাপ। অউ হুনো চাই মাত, আমি এমন কিতা কথা কইলাম তুমার বাপরে যে তুমি চেতি গেলায়? চেতমু না নি। তুমি আর যুদি আমার বাপরে লইয়া উল্টা পাল্টা কিচ্ছু কইবায় না নি, তে তুমার লগে আমার সম্পর্ক রইতো না, অখান মাথাত রাখিও। হায় রে মোর জালা রে, ও কইতরি, আমি তোরে কইলাম কিতা আর তুই বুঝলে কিতা, কও চাই? আচ্ছা, আর কিছু বুঝা লাগতো না, অখন কও কিচ্ছু কইতায় নি, কইলাও জলদি, আমি যাইতাম। অইছে তে কইরাম, অত ফায়ার অইও না, আস্তে আস্তে ধীরে ধীরে ভিতরে থাকি কিছু মায়ার কথা তো বারইতে অইবো না নি, এর বাদে তো মায়ার মাত মাততাম, অত রাগ করো কেনে? অইছে, তুমার আবেগর মাত বারইতে বারইতে আমার আব্বায় উঠতা। এমনেও আব্বায় কইছইন নি, তা ধরতে পারলে আমারে গাঙ্গো কাইট্টা ভাসাই দিবা। ও ভাই, আও না, অত দূর থাকি মাতো কেনে? ইনো তো কেউ নাই, আবার কান্দা থাকি মাতো। কেউ নাই, আর আইতে সময় লাগবো। অখন কও, তুমি কিতা কইতায় কও। কইতাম কিতা আমি? তুমার কিতা কিচ্ছু কওয়ার নাই? কইলে কওয়ার নাইলে আব্বা আইয়া হাল্লা কিবান বাড়িত। ইয়াল্লা, আব্বা, আব্বা হুনতে হুনতে নানি আমার মাথা উথা খারাপ অইগেছে। যেলা বনো থাকি উঠলায়, মনো অর আর কি তুমি আমারে মারাত কুদাইয়া আইরায় আর কি। না রে গো সোনা, তুমি আমারে ভুল বুঝরায়। তুমার বাপে মারলে আমি মারমু নি? তুমি আমার কইলজা, তুমি আমার গুর্দা, তুমি আমার জান। তুমারে মারলে আমি পারমু নি? তুমারে মারলে তো আমি মরি যিমু। আচ্ছা, অত মাত মাতিয়া লাভ নাই, আমারে দেও, কলসটা আমি ভরিয়া দিই। অইছে, অত ফুয়াক দেখানি লাগতো না, তুমি যাওগি, আমি আমার ভরতাম। তুমারে ফুয়াক না দেখাইলে কারে দেখাইতাম? গাঁওর মানষরে দেখাইতাম। তুমি বুঝো না, না, আমি ভরিয়া আইলে। অইছে, সময় আইলে দেখাইবায় নে, অখন যাউক্কা গি। তুমি বড় ঠেং রইছো ইয়াতে। তুমি আমার লগে আসলে মনে আমারে ভালা পাও না। তুমি কইতরি, আসলে তুমি আমার আগর কইতরি নি, কও চাই। দেখি, দেখি। না, না। তুমি আমার আগর কইতরি না। না, এগু রুয়ানি আমার। ও, না। অখন যাইবায় নি না, আমারে মাইর খাওয়াইবায়? এই। আচ্ছা, যাইতাম নি। একটু তা বই, 2টা মিনিট বই, হ্যাঁ? বুঝছি, তুমার পিঠিত আইয়া লাঠি ভাঙবা অকলর আগে। আচ্ছা, যাইতাম কি নি? তে যাওগি না কেনে? আচ্ছা, তে যাই গি। আচ্ছা। ভালা থাকিও। আচ্ছা। ইয়া মাবুদ রে, ঠান্ডা রে। আহা। চান পাখি, আমি ডাকিতাছি, তুমি হুতি রইছো নাকি? ইয়া মাবুদ রে, ওয়া সাব। পাকা সুন্দর হুয়া আছলাম, টমেটোর লাখান অই গেছে রে মুখ এখান। আর অইতো না যে বউর যন্ত্রণায় লাইফ শেষ। আমার লাখান কারবারি বউ যে বেটায় বিয়া করছে, হে আর শেষ, পুরা গর্ভবতী অই গেছে। আল্লাহু আকবার, আল্লাহু আকবার। যেতা পায় ওতা বেচে দেশখানো, যেতা পায় ওতা বেচে। আমি খালি জুয়াই, আর তাই খালি বেচে। কি এক যন্ত্রণার মাঝে পড়ছি, আল্লায় জানে। আছে কিমান হকলতা আবারও বেচিয়া কোনখান লইয়া খাড়ো অইবো। ও দে, দেখিয়া ফোন। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার শরীর ভালা নি? ওই বালা তো লাগে। তুমারে কত করি কইলাম, বুলে জোয়ান তাক করে গো কামর মানুষ দেখিয়া রাখো, রাখছো বুড়া এক বেটা। কিতা, কিতা কছি, কি অসুবিধা কিতা বে? অসুবিধা নাই নি তে, হে কত বড় জমিদারর বেটা, ঠিক মতো কাম কাজ করে না, আর জমিদারর লাখান ঘুম থাকি উঠিয়া। ও হুনো, হেই জমিদার কিতা কছ বে? জমিদারর লাখান উঠতো আর কিতা মাতছ বে? আচ্ছা হুন, ইতা বাদ দে রে গো, ইতা বাদ দে, আমি এমনেউ দেখমুনে, দেখমুনে দম ল। কুনু কাম কাজ করে না, কাম কাজ যুদি করতো তে তো আর মনো দুঃখ আছিল না। হে নবাবর লাখান ঘুম থাকি উঠে, উঠি আইয়া কয় নাস্তা দিতাম তারে, হে নাস্তা খায়, লাগের যেমন হেই বাড়ির মালিক আর আমি অইলাম গিয়া চাকরানি। আচ্ছা হুন, হুন, তোর এই বাঙ্গা রেডিও যে ছাড়ছত, বুঝছত নি, ইগু আর বন্ধ করতে নায়, আমার কাম আছে। তুই রাখ, ফোনটা রাখ, আমারে আর সাতাইস না, আমারে সাতাইস না, আমার এমনেউ টেম্পারেচার খারাপ, বুঝছত নি? এমনেউ টেম্পারেচার খারাপ, হকলতা বেচিয়া বুশ নাশ করি ফালাইল রে। আমার অখন কাম আছে, আমি অখন যাইতাম গি আরো খানো। রাখ, ফোনটা রাখ, আমি পরে মাতমু। তুমার কাজ আছে তো বুঝছি, তে তুমি আমার লগে থুড়া মাততায় না নি? রাখ, রাখ। আরে, তুমি ফোন রাখিও না, হ্যালো, হ্যালো। আল্লাহু আকবার, আল্লাহু আকবার। দেখছো নি অবস্থা খান, হ্যাঁ? ফট করি আমার লগে রাগ দেখাইয়া ফোনটা রাখি দিলা। আমি পুরা যন্ত্রণার মাঝে পড়ছি। একদিকে তাইন রাগ করইন কুনতা মাতিয়ারলে, আর এগু কামলা বেটা এগুরে লইয়া তো আমি বড় বিপদর মাঝে পড়ছি। আল্লাহ, আমি কুনু লগে শান্তি পাইতাম? দূর। ভাতিজা, সবটার মাঝে খালি বেজাল। চাচা যেমনে কইন নানি, অমনে করিস। ও দা দে, তোর ভাবি না তোর শাশি। কিতার লাগি রাখতাম রে, অসুবিধা? ও গুলাম ভাইটা খবর দিছে, গরু মনে বেচলো চাচায়, এটুকু দেখিয়া গেছলাম। তুমারে তো খবর দিছে বালা কথা, কিন্তু তারা তো অইলো লন্ডনি মানুষ, তারা ইতা গরুটা বেচবো নি? দেখো, বেচার নাম ধরিয়া নেওয়া চাচা ভাতিজারে ধরিয়া উলাই দেয়। ও গুলাম ভাইটা, দা দে। ও ভাবি, ভাবি বাড়িত নি? হ্যাঁ। ও, আমরার টেনাই চাচা আইছইন আপনার লগে দেখা করার লাগি। আইয়া। ও, চাচা আইছইন নি? ওই, আইছি রে গো, তুমি মনে খবর দিছলায়? জি অয় চাচা, খবর দিছলাম, ও গরুর বিষয়ে। ও বেটি মাই, গরুর লাগি খবর দিলায়, কিতা বিষয়? গরুর কিতা কুনু বেমার আজার নি? চাচা, খেয়াল আছিল গরুগু লইয়া আপনার বাড়িত যাইতাম। ভাবলাম যে না, আপনার বাড়িত গিয়া লাভ অইতো না, আপনারে ওতার লাগি খবর দিলাম। মাই গো, বুঝলাম না, তুমি আমার বাড়িত গরুগু লইয়া যাইতায় কেনে? আমি তো গো মাই গরুর কুনু ডাক্তার উক্তার নায়। চাচা রে বা, তুমি আগে বুঝো না নে ভাবিয়ে তুমারে কিতা কইন। তুমি বুঝার আগেউ তুমি বামাত ঢুকাই দেও। হাছা কইছি না নি ভাবি? অয়, অয়, আপনে ঠিক কথা কইছইন। আপনার মুখখান বন্ধ রাখউক্কা, আপনারে মাতাইছি না। ও চাচা, আপনে কিতা ভুলি গেছইন নি? আপনে যে কইলা আমার গরু লইতা। ও, বুঝতাম পারছি, তার মানে গরু বেচিলাইতায় নি? আচ্ছা, কও চাইন, কত দিতাম চাচায়? কইতাম তো ঠিক আছে চাচা, আমার গরুর দাম তো পড়ছে 80,000। আচ্ছা, 80,000 বাদ, 80,000 ধরলাম না, আপনে আমারে দিলাউক্কা 60,000। ইয়া আল্লাহ গো মাই, এই যে গরু নানি, অত বড় গরু মাটির লগে গছাইয়া আটে, এগুর দাম তো 80,000 অওয়ার কথা নায়। ও চাচা, আপনে যে কইলা আমার গরু অত বড়, অত বড় গরু তো আপনে ঠিকউ দেখছইন। আমার গরু এগু জাতে কিতা? দেশি নায়, অস্ট্রেলিয়ান গরু। আমার গরুর দাম অইতো না তো কার গরুর দাম অইতো? ইয়াল্লা গো মাই, আরা জীবনু দেখলাম অস্ট্রেলিয়ার গরু সাদা সাদা থাকে, তোমার এগু দেখলাম কালা, আমার গেছে লাগে উগান্ডার মনে অয়। কিতা, কিতা মাতইন রে চাচা, বুঝিলাম না কুনতা। অস্ট্রেলিয়ান গরু কিতা কালা থাকতো পারে না নি? ইতা কিতা মাতইন আপনে? আচ্ছা, উনি তো জাতি নি ইটা। মাতস না, গুলাম বাইচ্চা, মে উবাই থাকস। আচ্ছা, ইতা বাদ দেও, অখন কত অইলো চাচা, দিতাম কত? আচ্ছা, ওরে কও। ও যা কইছি আপনে আমারে তা দিতে অইবা। ও চাচা, এতটা তুকাইয়া কিতা করতায়? ভাবিয়ে যখন তোমার 60,000 কইছইন, এক 5,000 কমাইয়া লইলাও না নে কিতা। গুলাম বাইচ্চা, মনটা চায় মে নাকানির মাঝে বুঝছস নি, খালি তোরে সরাইতাম, বুঝছস নি? কিতা বুঝছস আর কিতা না বুঝছস নি, ফস করি কইলে 5,000 কম দিয়া লইলিতাম। ওগো, বেচতায় কত আচ্ছা করি কও। ও চাচা, আপনে যুদি আমার গরু ওগু কাটিয়াও যুদি বেচইন না নি, এরপরে কত কেজি মাংস অইবো ইতা আপনে হিসাব করতে পারতা না, বুঝছইন নি? আর কিতা কইলা, 60,000 টেকা একদম বেশি কইছি নি? 60,000 টেকা থাকি আমি 1 টেকাও কম রাখতাম না। ও বেটি মাই, হুন আমার কথা রে গো, চাচা এগু আর ওজন করি নিরাম না। কপালো যা আছে চাচার তাই অইবো নে। টেকা 28,000 দিলেই তো চাচা এত ফেসাল করার দরকার নাই আর। কিতা মাত মাতইন চাচা আপনে, হে? আমার গরু কিতা 28,000 টেকার গরু নি? আপনে কিতাতে কিতা কইরা? হুনউক্কা, কইছলাম 60,000, আপনে দরকার 5,000 কমাইয়া দিলাইন। ইয়াল্লা গো মাই, তোমারে বুঝাইতাম আমি পারতাম না, বুঝছো নি? এগু কাটি কুটি মনে হয় 10 কেজি অইতো না রে গো। হাছা নি, 10 কেজি যুদি না অয় তো চাচা নেওয়ার দরকার নাই, আমি তো আপনারে জুরে দিয়ার না, আপনে নিরা জুরে। ইয়া আল্লাহ রে গো, চাচা যেমন আইছি বুঝছো নি, গরু তো এগু নিমু, আর গাঁওর সব গরু তো চাচাইও কিনইন। আচ্ছা, ইতা বাদ দে গো মাই, টেকা 25,000 দিলাম। হ্যাঁ? চাচা গরুগু নেই কিন্তু। গরু লইয়া কিতা আপনে আমার লগে বেচা কিনা শুরু করছইন? লাগে যেমন মাছ বাজার আর কি, মাছ তুলছি আমি, মাছর দাম কররা আপনে। বুঝছি গো মাই, তোমারে খাইর ভাঙ্গিয়া দেওয়া লাগবো। ও 40 দিলাম, চাচা গরু অখন লইয়া যাই কি না কিতা? আর টেকা ওগু টাইন দিয়া 40, 40 না নি? ও চাচা, হুনউক্কা, 40 40 অয় না, আরো 5,000 টেকা আমারে বাড়াইয়া দিবা। আর নাই গো মাই, আর নাই, তাহলে বুঝছো নি চাচা দিলাম নে। তুমি লন্ডনির বউ গো, ইতা করো কেনে? আচ্ছা ঠিক আছে, হউ পিছে বান্দা আছে গরু নেউক্কা গি, আর টেকা দিয়া জলদি করি পাঠাই। ও পাঠাই। চাচা তো ইন্নে চাইলেও 5,000 খাইতাম পারি। আইও মে, একবারে উবাইতা কস। চলো যাস, ফুটাইলোর বাচ্চা। খালি আমি লন্ডনির বউ, আমি লন্ডনির বউ। আর তুমি যে চাচা গাঁওর মাঝে অত বড় মুরব্বি, তোমার কাছে তো টেকা পয়সার অভাব নাই। আর কিপটামি ছাড়ো না। আল্লাহ মাবুদ, আর শরীলর মাঝে অত একটা আনন্দ লাগে না রে। 70 মাল 40 দিল, সে আনন্দ লাগারই তো হঠাৎ নাই। কিতা রে, আজ পরে ফুর্তির মাঝে লাগে, কিতা অইছে? ইয়া আল্লাহ মাবুদ, ওলা লিঙ্কু যে মাতস তুই আমার লগে, এই গুলাম বাচ্চা, জানো কত রে? এই তোর বয়সে ছোট না, আমি বড় বে। তুমি বড়, কিন্তু সম্পর্কে আমার দাদা, আমারে যে গুলাম বাচ্চা তুমি কইলা, অখান যাইবো নি? তুমি দাদা মাতো, তোমার লগে আমি করতে পারি না। না, এটা মাতো। আইজ তুমি অত খুশি কেনে? কিতা অইছে তোমার? ইয়া আল্লাহ, অখান জিগাইছে নি দাদা রে, আর তুই? আইজ তো 70 মাল 40 দি মারি দিছি। হ্যাঁ? 70 মাল? 40 দি মারি দিছি। লা হাওলা ওয়ালা কুওয়াতা, আল্লাহ, কার গজবটা টাটা ফালাইলা তুমি কও চাই? তোর বেটা টেকা দি জিনিস কিনিয়া লইছি না, টাটা ফালাইতাম কুন্তা লগে। টেকা দি জিনিস কিনছো নি? ও মে গুলাম, তোমারে কয়বার কইতাম, কইলাম নু 70 মাল 40 দি লইছি। মনে সার বুঝছো না, মে একটা ডান্স মারতাম বুঝছো না, কিন্তু পারতাম না, কারণ যে কইবো পুরা বয়সে যৌবনে ঠেলা মারছি। দেখরায় নি, ই বেটায় কি মনে পাগল অই গেছে, আল্লায় জানে কারে ঠগিয়া লইয়া আইছে। ও মে গুলাম, জাপা ফোনর মতো হ্যাং মারি দিলে। না, হ্যাং মারছি না, হ্যাং মারছি না, চিন্তা কররাম, তুমি দুদিন বাজারো যাও না, যে মানষর উপকার ছাড়া ক্ষতি অইতো না। গুলাম বাচ্চা কইলো কিতা বা শুনা হুনো। এই, আমি কার বে উপকার করলাম? অউ যে কইলায় তুমি 70,000 টেকার মাল 40,000 টেকা কিনছো, এগু উপকার করছো না নি মানষর? ইয়া আল্লাহ মাবুদ, এগে গরু রাখতো পারে না, খাওয়াইতো পারে না, কামলা বাগি যার। এগে অখন কিতা করতো গরু এগু লইয়া? তোর দাদায় গিয়া ইনোর মাঝে বাউয়া তাড়াইয়া বুঝছস নি, দাইনা দি টেকা গনিয়া দিছি। আচ্ছা, অউ মানুষটা কে একবার তা আমারে কইবায় নি তুমি? জি না, ইখান তুমারে কওয়া যাইতো না, কারণ এগু অইলো আমার সিক্রেট ব্যাপার। ও দাদা, মরে একটা বার করো, শুনা দাদা নু, তুমার অউ বাটপারি ধান্দাখান মরে কে দিলাও, আমি দেখি মানুষ ঠকতাম পারি নি। এই গুলাম বাইচ্চা, তুই গুলাম কারে কইছস? ইটা বয়সর একটা ব্যাপার স্যাপার আছে, ইটা তুই বুঝতে না। তোর নু বয়স কম, এর কারণে বুদ্ধিও কম রে। ওই রে বসু না, তুমার আগের দিন আমি জন্ম নিতাম না নি, তে তুমার লাখান অলা বাটপারি বুদ্ধি আমার অইলো নে। ওহো, গাছো কাঁঠাল আর গুফো তেল। এই, তুই আমার মতো অইতে অইলে বুঝছস নি, আবার জন্ম নিতে অইবে। দাদারো, তুমি যে কাম করছো না নি, অখন তো আমার ঘুম অইতো নায়। এক কাম কর, যুদি তোর ঘুম না লাগে না নি, তে এক কাম কর, সুরেশ তেল দেখছস নি, সুরেশ তেল বালা করি মাথার মাঝে মাঝে দিস। গুলাম বাইচ্চা গুনানোর একটা ইমোশন আসলাম, এটা ডান্স মারিয়া দেখ, অগুর মাঝে দিছস বাস হারাইয়া। ওর কি? তুমার তার লগে হাছা মাত মাতলে আমি বেজার না নি? শয়তান, বুড়ো অইছো না, শয়তান অইলায়। আরেক বেটারে ঠগিয়া গরুটা লইয়া আইছো, 70,000 টেকার গরু 60,000 টেকায় কিনছো। বাটপার অখন। পাইলেই লাগাল, পাইলে তো তুমি এক বাটপার, ও শরবত আলী তো আরো বড় বাটপার। বুঝলাম না। গরুটা দিলা কই, পাইলা? গরু গরু নাই। আর পাইলা। আইলাম না, গরুটা ঘুম পাই দিলা নিয়া। আল্লাহ, তুই তো ঘুম লাগি গেছে না। ও ভাবি, ভাবি, ও ভাবি। হ্যাঁ, কিতা অইছে? মাইরে নোরা। কিতা অইছে? গরু কই? গরু দেখি পাই না গো। ও, ঘুম ভাঙছে নি আপনার? তা আপনে কুনতা খাইতা অইতা নি? আপনারে আনিয়া দিতাম নি, মুখো তুলিয়া আপনে খাইতা অইতা নি, হ্যাঁ? গরু আইয়া তুকাইরা। আপনার লাগি ইতা গরু আমি এখন ইতা মেলাইয়া রাখছি নি? মেলাইয়া রাখছি, আপনে গরু আনিয়া নিয়া দিতা। আপনে কয়টা বাজে ঘুম থাকি উঠছইন, হ্যাঁ? জোহরর আজানর টাইম অই গেছে। ঘুম থাকি উঠছইন, জমিদার অইছলা, হামলা মাইক্কা মাই। আসলে ভাবি, কাইল রাইত নানি গেছলাম আমি যাত্রা গান দেখাত, বুঝছো নি? যে সুন্দর যাত্রা গান, রহিম রুব্বানর পালা গো ভাবি, জানে কইছে আইতাম না। ও একটু লেট অই গেছে ভাবি আইতে আইতে, আর লাগি গেছে ঘুম নানি, আর সকালে আর কইতাম পারি না। ও, যাত্রা দেখাত গেছলা গি নানি? রহিম আর রুব্বান যে নাচ দিছে নানি, তে কিলাখান নাচছে আমারে একটু দেখাইবায় নি? ভাবি। ইয়াল্লা ভাবি, ইয়াল্লা ভাবি, ইয়াল্লা ভাবি, ইতা কইয়া কুনু কাম অইতো না। একটু নাচিয়া দেখাও চাই, কিলাখান নাচিছে। দেখাইতাম না ভাবি? রুব্বানে নাচে কোমর দুলাইয়া। আচ্ছা। রুব্বানে নাচে কোমর দুলাইয়া। যে সুন্দর গো ভাবি, জানে কইছে গো ভাবি, আইতাম না, আইতাম। আইতাম না। তো রই গেলা না কেনে? কি দরকার লাগছে অত কষ্ট করি কেনে আওয়ার, হ্যাঁ? কি দরকারটা লাগছে? অনো থাকি যাইতা আছলায়, আওয়ার দরকার আছিল না। রুব্বানে নাচে কোমর দুলাইয়া নানি, অত দেখবার লাগি নি গেছলায়, হ্যাঁ? হুনো, আজকের পর থাকি তুমি আর কুনুদিন আমার বাড়িত আইবায় না, আমার বাড়ি থাকি বারইয়া যাও। কেনে ভাবি, আমারে কিতা চাকরি থাকি বাদ দিলাইছইন নি? জি অয়, আপনারে আমি চাকরির থাকি বাদ দিলাইছি। আমার জামাই নাচ সাহেবও যদি এখানে এসে বলে আপনাকে কাজে রাখার জন্য, আমি আপনাকে আর কাজে রাখবো না। আপনি দ্বিতীয়বার আমার বাড়িতে এসে ঢুকতে পারবেন না, বুঝছেন? ইতা জমিদারের ঘুম, আপনি যেয়ে বাড়িতে যেয়ে ঘুমায়েন, বুঝছেন? বেল 12টা পর্যন্ত, 1টা পর্যন্ত ঘুমায়ে ঘুমায়ে আমার বাড়িতে আসবেন গরু বন্দে নেওয়ার জন্য, না? জি না, ইতা সুযোগও রাখছি না, গরু বেচিলাইছি তোমার দুঃখে আমি, বুঝছো? না, না, তুমি অইলে আমারে বাদ দিতায় পারতায় না। ভাইয়ে আমারে বিদেশ থাকি চাকরি দিছইন। ঘর আমি চালাইয়ার, তোমার ভাই লন্ডন থাকি আইয়া ঘর চালাইরা না, বুঝছো নি? আর তুমি যখন আইতায়, তোমার ভাই লন্ডন থাকি আইয়ারলে আইও, অখন আইও না, যাও। আপনে কিন্তু অখন খুব অন্যায় কররা আসলে। আমি ভাবছিলাম না আপনে আমারে ইলা বিদায় করবা করি, কিন্তু এখন আমি যাইতাম কই, কউক্কা? ও, যাইতায় এখন জাগা পাইরা না নি? যাত্রা নাচো যাইবায়, যাত্রা নাচো, যেনো তোমার স্থান, অনো যাও, অনো গেলে নাচ দেখবায়, রহিম রুব্বানর নাচ দেখবায়, তারা নাচবো, ভালা লাগবো, সেলিব্রিটি অইবায়, নায়ক অইবায়, তোমার নায়ক হিসাবে তারা পুরস্কার দিবো, যাও, যাও বারো। যাইতাম কি নি আমি? না, না, উবাই আমার চেহারা দেখো না। আর যেন দ্বিতীয় দিন আমার বাড়ির সাইডে গেলে যেন দেখি না। শয়তান বেটা, ও বেটার দুঃখে আমি আমার গরু হানতে বেচিলাইছি। গরু গুলি আর বেটি মানুষ আরো যাওয়া লাগে। ইজ্জত মানুষ আমার দরকার না, আমি টেকা দিলে মানুষের অভাব মিলবো না। ও বিয়াই রে, ও ভাই রে, আমার ওগুটা আটো লো রে, আজকে মনের মাঝে অনেক খুশি রে। ইয়া আল্লাহ, লো রে, আগে লো রে। দূর, দূর, করা, করা, ফরা, ফরা, করা, পুয়ে খুলবে, বাটর বেবাট, ইকান কিতা, ইকান। দেখরায় নি বে, হে কুলু লইছো ভাই, আর আমার তো দেড় খরখান লইতে হবে। কত বড় বেবাট, খারাপ কয় খুব। ইয়া রে, ও বিয়াই, আজকে খুশির তালে বুঝছো নি, আজ আমি ইতা করতাম। আজ মারাত্মক লেভেলর এক লাভ করি লাইছি, আমার জীবনে ইজাত লাভ করছি না রে। কার গরু চুরি করিয়া নিয়া লাভ করিলিছো, আর লাভ করিয়া কি খুশি? খুশির ঠেলায় অত বড় দল্লা এখান আমার আতো আনিয়া তুলিয়া দিরে, ইটা মারি কল্লা মারিলিমু। আল্লাহ মাবুদ, তোর আতো ইটা দল্লা দিছি রে বে, তুই লইছস তুই আমার মাথা ফাটাইলাইতে। এই, কি জানো তুই করতাম না, হাছাও নু, তোর বিয়াইয়ে গরু এগু লইছে বে। কার বাড়ি কুয়াই করে, এ বেটা, কার গরু, আর কেমনে কিনলে? ইয়া আল্লাহ মাবুদ, আর কার গেছ থাকি লইতাম বে? ওই দে, কারবারি বেটির গেছ থাকি। ও বেটি এক কারবারি, আর তুমি আর এক কারবারি, না নি? ইয়া মাবুদ, তোরে কুনু কিছু কওয়া যায় না, তুই ফস করি জাগাত যাস গি। এক জোড়া খালি সবাইছিলাম। এক জোড়া খালি সবাইছিলায়, সবাইছিলায় এক জোড়া। তুমি জীবনে মানুষ অইতায় না। ইয়া আল্লাহ, এখন একটু বাদ দে বে, এখন এক কাম কর, ইতে ওগু কিতা করতাম। এক কাজ করো, মারি দেও, মারি দেও আমার মাথাত। এই বেটা খারাপর খারাপ, ফালা কইয়া দিলাম। ফালাই দে, ফালাই দে, না, ফাঁক করি দিবি আমারে, এক কাম কর দে বা, এক কাম কর। বুঝছস নি, ফুরি আমার ফুয়ার গেছে দিলে দিবে নে, না দিলে না দিবে নে। অন্তত পক্ষে দোলাও গুদিয়া তুই বার কুলুপ লো। আসলে রে তুই খারাপ, তুই খারাপ, তুই কারবারি। ওই যে 1 টেকার মাল 5 টেকায় চালাই দেস, এখনো কইয়া দিলাম ফালা, ফালা কইয়া দিলাম, খারাপ, তুই আমারে নাফাক করিলি রে। তুই তো নাফাক অইলি, নাফাক অইলি না রে। ইয়া মাবুদ, পেশাব করছি, অনো বুঝছস নি, ওমে 150 হাত দূর থাকি ওগুতা টুবাইয়া আনছি, ফালাই দিতাম নি। ও কারণে তুই যে শেষরা, তোরে আমি দেখতাম পারি না, ও কারণে দেখতাম পারি না, খারাপ। রে বা, ফালাই দিলাম রে বা, এর পরে তুই দেখ রে বা, ফালাই দিলাম রে বা, যা। ইয়া আল্লাহ, বন্ধ কর, তোরে মাইকে কুশাললে বুঝছস নি, বন্ধ করতে চাস না। এ শামিম নি রে, বাইরে। ইয়া আল্লাহ, নাকি তো হইছে? কও কিতা? না, কইতাম চাইরাম ওটা, ও কই তোর মন উন দিকে এত খারাপ, শরীরে কিতা জ্বর আছে না কিতা রে? ওবা, মন খারাপ অওয়ার কারণটা তো তুমি। তোমার কোন ক্ষতিটা আমি করলাম? আমার চাকরিটা তুমি খাইলায়। আসল রেটে নাই। তুই বড় খারাপ, লাস্ট পর্যন্ত ও গরিব মানুষটারে তুই ছাড়লে না। ইয়া আল্লাহ রে বাপ, ইয়া, এই অপবাদটা তুমি আমারে দিও না। ইয়া শামিম, তুই কছাইন, তোর কি এমন ক্ষতিখানটা আমি করলাম? ক্ষতি করলায় না নি বা, যে বাড়িত আমি চাকরি করতাম, তারার একটা গরু আছে, গরুটা আমি লালন পালন করছি রে বা। আর ওটা তুমি কিনিয়া লইয়া আইলায় রে বা। বিয়াইর ঘরো বিয়াই, হে, খারাপ কয় কি? এই, তুই যেহেতু জানোস, হে একটু ও বাড়িত কাম করিয়া চাইরটা ডাইল ভাত খায়, তাইলে কি দরকার আছিল ই গরুটা আনিয়া তুই বেচার? ইয়া আল্লাহ রে বিয়াই, তুই জেগাত যা তে, জেগাত না গেলে তুই বুঝবে নি? এ বেটির জামাই থাকে লন্ডন, কথা বুঝিস। বেটি এগু গরু লইছে শখ করি ফালতো, তারে রাখছে ও বাড়িত, বুঝছস নি? হে যায় বেইল 11টার সময়, যে বাটে হে 11টার সময় যায়, বুঝছস নি? এ বাটে বুঝা যায় কিতা জানোস নি? হে মালিক আর বেটি এগু গরু রাখাল। হে তো কামলা বেটা ই বাড়ি। এখন তারে কিতা করতো তুই ক? ইখান অবশ্য কথা খারাপ কইছস না, ঠিকই কইছস। তে তারে বিদায় করতো না, তে বেটিয়ে গলাত লইয়া ঘুরাইতো নি। ও, তাইলে তো দুষ তোর। তোর চাকরি কিতা এমনে গেছে নি? যা, যা কইয়া দিলাম। যাই কি? আল্লায় বিচার করবো তোমার। ইয়া বিচার আল্লায়। বুঝছো নি বিয়াই? সবটার মাঝে তো খালি কও তোমার বিয়াই দুষ, বিয়াই দুষ। আচ্ছা রে বাবা, এখন হুন, গরু কত বেচছো? কত দি কিনছি বিয়াই, ইখান তো তোমারে কইমু। তুমি আমার বিয়াই না অইলে তো বিয়াই, বুঝছো নি? তোমারে কইতাম না তে কারে কইতাম? চলো, আটি আটি মাটি মাটি যাইমু, কেমনে কিতা করছি। অখন আমার দলাগু কই, ও বিয়াই? তোর দলা তো কইস না, কই আনো খরাপর খরাপ কই, দলা তো কইস না। ইয়াল্লা, কই বড় আছিল, লইতাম পারলাম না আবার। এগুনি রাখি দিয়ে, একবার মাস, এক মাস ব্যবহার করি লইবা। দেখো, চাই তো সময় ধরি নামাজে বইতাছে, আইলে তো আইতা। আমার বেটি বুঝে ঘরে ঘরে কাম নাই। তো বেটা মানুষ আর জীবনে সুযোগ হইতো না, ফেরত। আইছো নি তুমি, কোনো অসময় হইছে নি তোমার? তুমি ডরাইছো নি আগে খান কও? আখতা ধরি লাইলে তো যাচাই ডরাই। তুমি যে রাগো আমি বুঝতাম পারলাই, তোমারে খুশ করতাম করি একটা সারপ্রাইজ দাও, হ্যাঁ? আর নেনা বানা করিও না, 1 ঘন্টা ধরে নামাজ উবাইছি। আমি নেনা বানা করলাম ওইটা কি? 1 ঘন্টা হইলে হইতো, ছাড় জন্য আমার এদের 40 মিনিট সময় করে, মাত্র 10 মিনিটও বার হইছে। হুনো, তুমি এলা বেটা মানুষ, তোমার উবাইবে স্বাভাবিক। এটা চকি দিয়ে রাখি, এখন নিতে পারো না, এখন অত বড় বেন্দা। আমরা আছে তোমার কল্লা ভাঙবো আজকে। ও হুনো চাই, আমার কল্লা কেনে ভাঙতে? আমার কল্লা কিন্তু খুশি আনছি নি, কল্লা ভাঙলে তুমি বিধবা হয়ে যাবে, এটা তুমি পস্তাইবে। পস্তাইবে। এরে, রাগারাগি করিয়া কুনু লাভ নাই। অখন কিতা কররায় অখান কও। কিতা কররায়? কিতা করতাম? অত উবাই উবাই নিজর মরার দিন গনিয়ার। আর তুমি খালি আতে আইছো কেনে? মরার কাফন কই? লইয়া আইতা, একবারে দিয়া যাইতা গি কইবরো হুতাইয়া। বুঝলাম না কইছুরি। অত গুছা তুমি কেনে করো? তুমি আমার লগে গুছা করো কেনে? আমি অখানতা বুঝলাম না, আমারে একটু বুঝাইয়া কও চাই। গুছা করমু না নি? একটা মেয়ে মানুষ অইয়া অত সময় ধরিয়া ঘন্টা খানিকর উপরে অপেক্ষা করি। আর আমার কিতা ঘরে দুয়ারে আর কুনু কাম নাই নি? এরে গো শুনা যা, আমার কুনুদিন ইলা লেট অয়নি কও চাই। আজকে আমার থুড়া কাম আছিল, এলাই লেট অইছে। আমি সরি। অইছে, আর সরা লাগতো নায়। আইলে এখানে তে কাম জাগাত যাও, অখন গিয়া কাম করো গিয়া। অইছে রে গো জান, আমি তুমারে কথা দিলাম, আইজ থাকি ইলা লেট অইতো নায়। তুমি যে টাইম দিবায়, টাইমর আধা ঘন্টা আগে আইমু। অখন তুমি একটু সুন্দর করি মাতো আমার লগে। সুন্দর করিয়া? ও পয়লা অবস্থা তো তুমি মিজাজ নষ্ট করিলিছো। আইজকে সারা দিন গেল আর মিঠা মাত বারাইতো না আমার মুখে। আমি তুমার মিজাজ কিলা খারাপ করলাম? খারাপ করলাম? তো তুমার বিবেকটা কেন? একটা বেটি মানুষ তুমি ওলা খাড়া করাই রাখলা 1 ঘন্টার উপরে। আমি কইলাম তো আর ভুল অইতো না, আমি সরি কইলাম না নি? আবার সরি কই, কানো ধরতাম নি, উঠতাম নি, বইতাম? কইছি তো সরি রে ভাই, আর ইলা ভুল অইতো না আমার। আচ্ছা অইছে, এখান থাকি আচ্ছা, আর নেক্সট টাইম যেন ইলা ভুল অয় না। ইয়া মালিক, আমি একটা জিনিস বুঝলাম না, বিয়ার আগে তুমি ওলা শাসন কররায়, না জানো বিয়া বাদে তুমি কিতা করবায়, আল্লায় জানে। তুমি কিতা বুঝছো? এ তো টেইলার হে। তুমি কিতা কইতা চাইরায়? এ তো টেইলারে পিকচার আমি দেখবা, ইখান বালা করি বুঝিয়ার তুমারে দেখিয়া। অখন হুনো, রাগারাগি না করিয়া কও, আর কিতা খবর? আব্বা কিতা কররা? আব্বার খবর আর জানা লাগতো নায়, এমনে সময় গেছে। সময় নাই। সময় গেছে, একটু দুইটা গাল মাতি তুমারে, ও বাবা, অপেক্ষা করো। এরে, ও কইতো নি, একটা বার আমার বায় চাও না কেনে, তুমারে গাল ভরি দেখি না কেনে কিতা। আইজ দিলাম তোমার পিঠে টানে, ওই তোমার দিতে পারবো না। অখন হুনো, যা মাতার হুনো, মাত তোমার থেকে বালা থাকো, যাও। এরে, ও কিতা করলে? আসলে ভুলটা আমার, আমি কিতা লাগি অত লেট করি আইলাম। আর একটু সকালে আইতাম, তারও দুইটা গাল বেশি মাতলাম। আচ্ছা, রাত্রে ফোন দিও। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা কররায়, বালা আছো নি? ওই বালা, বালা। তুমার লাখান বউ থাকতে আমি বালা থাকমু, নইলে ক্ষতি অইতো পারে নি। ওই, ওই, বাংলাদেশো ঠান্ডা, ওখানো তো খুব ঠান্ডা আমরার। এক কাম করিও, তুমি শীতর কাপড় সব সময় তুমার লগে রাখিও। ওই, আমি তো আর শীতর কাপড় থাকবো না নি, সব সময় শীতর কাপড় আছে, লগে আছে, আর ফিন্দিয়ার। আচ্ছা, শামিম ভাই কিতা বে, শামিম ভাই গরু লইয়া যাইরা অইরা নি বন্দো উন্দো? না, না, কিওর গরু লইয়া তাইন আওরো যাইতা? তাইনর দুঃখে আমি গরু বেচিলিছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি, ই কিতা কস বে? তুই গরু বেচিলিছত? ও কারবারির কারবি, গরু বেচিলিছত নি বে তুই? তে গরু রাখিয়া কিতা করতাম? গরুরে কিতা আমি আওরো লইয়া যাইতাম নি? ইতা কিতা কস বে? তুই গরু আওরো লইয়া যাইতে কিতা কস, মাতস বে? হেই, তুই গরু বেচলে কিলা বে? 40,000 বেচিছি। ইগু আমি খাওয়ানির মতো বেটি নায়। এই, আমার লাখ টেকার গরু বে, তুই 40,000 টেকা বেচিলিছত, ইতা কিতা কস বে? হেদিন তুই মেশিন একটা বেচিলিলে। এর আগর দিন অনো রড তুরা আছিল, রড বেচিলিলে। তুই বেচতে বেচতে সারা ঘর খালি করি ফালাইলছত, অখন তুই গরু বেচিলছত, ই কি করছত কিতা? ইয়াল্লা, ও কিতা কইরায়? তে তো আমি তুমার লস করিলাইলাম। তুই কিতা আমারে বাঁচবার দিতে নানি? হুন, অউ মাত্র 24 ঘন্টার ভিতরে বিধবা অইযিবে, জানোস নি? আমি অউ অখন গলাত ফাঁস লাগাই কুন্তা খাইলিমু। বুঝলাম না, ই কিতা কও তুমি? গলাত ফাঁস লাগমু, খাইমু, আর নায় কুন্তা দিয়া গলাত শেষ, তামাম, তামাম জিন্দেগি তামাম করি ফালাইলিমু, আর আমার জানে বরদাস্ত আর না গো। এরে, আমার ভুল অইগেছে গি, আমারে মাফ করি দিলাও। আমি যুদি বুঝতাম তুমার লস অইবো, তে আমি জীবনে ইটা করলাম না অনে। অয়, অয়, আমি আর কুনুদিন তুমার কথার উপরেদি যাইতাম না। তুমি যা কইবায় আমি তাও করমু। কুনুদিন তুমার কথার অবাধ্য অইতাম না। আমারে মাফ করি দিলাও।